นะคะ ที่สาวเดือนนั่นเวฟไว้ เอาไปนั่งกินนมจักหน่อยก่อน นมจืด นมจืดพี่น้อง ตอนนี้ปั่นผ้าทันแล้ว ชุดหนึ่งแล้วนะคะ คลิปที่แล้วล้างถ้วยล้างชามนะคะ ทุกคน เรียบร้อยแล้วเนาะ ทำความสะอาดมุมนี้นะคะ ทุกคน อันนี้แบบนี่ละ แบตเตอรี่เบิดพี่น้อง แบตเตอรี่เบิด อันนี้ใส่แบตเตอรี่ขาตั้งโทรศัพท์นี่กะตีลังกา คลิปที่แล้ว ล้างไปล้างมากล้องตีลังกาพี่น้อง นมที่เวฟนะคะ อุ่นเขาพอดีกิน อุ่นพอดีกิน อันนี้ว่าสิเอาไม้อันตั้งโทรศัพท์ไปชาร์จแบตนำ เดี๋ยวค่อยมาเอานะคะ เปิดไฟก่อน ปิดไฟไว้ตอนนี้ เปิดไฟสักหน่อยพี่น้อง ล้างถ้วยล้างชามแล้ว ก็สิรอตากผ้าตากแพรเนาะจ้ะ นะคะ บ่ายๆ สิเอาขยะไปทิ้ง งานแม่บ้านเหมือนเดิมทุกประการนะ โอ้ ลืมเอาขนมปังใส่ตู้เวฟข้างในแล้ว ซื้อมาบ่กินจักเทื่อ กาแฟซอง ยังคือเก่า ของสาวเดือนคือกัน บ่ทันได้กินอยู่ เสียบแบตก่อนพี่น้อง ขาตั้งโทรศัพท์เฮา มีแต่แนวโลด มีแต่แนว ขึ้นไลฟ์กับพี่น้องป้องปาย บ่ทันได้ขึ้นไลฟ์ เดี๋ยวสิมาพับผ้าอีกล่ะพี่น้อง กองอีเลอยู่ผ้า เก็บมาแต่ทางนอก บ่ทันได้พับเลยนะคะ แต่ว่ามื้อเช้านี่ตากผ้าตากแพรไปแล้วนะคะ ทุกคนค่ะ ก็สิเหลืออีกนะคะ ยังบ่ทันแล้ว อ่ะ เรียบร้อยแล้วเด้อพี่น้อง อ่ะ เรียบร้อยแล้วนะคะ อ่ะ บรรยากาศมื้อนี้ก็แดดดีครับนะคะ แดดดีแฮง จัดไปเลยนะคะทุกคน ถ้าแม่นซักผ้าห่มตากก็สิเหมาะขนาดเลยเนาะจ้ะเนาะ นี่นะ น้องเอ้ย แดดดีแฮงนะจ๊ะ นะคะ ไปพี่น้อง เข้าไปทางในเฮาอีกรอบนึงนะคะ สิมาตากอีกรอบนึง เพราะว่ากำลังปั่นอยู่ ผ้าก็ได้ กำลังปั่น โอ้ หันพัดลมไปทางพุ้นก่อนสักน้อย เอ้ย พัดลมก็ได้ ไม่ต้องได้ ชะแงชะแง เฝ้าแต่แลรอคอยอ้ายมา ตื่นแต่ตี 5 ยืนรอท่าที่ บขส. หน้าอาบรอยยิ้ม กรุ้มกริ่มหัวใจจดจ่อ เสียบอันนี้ก่อนพี่น้อง แบตเตอรี่ใส่อันขาตั้งโทรศัพท์ก่อน เอาใจยากยากพี่น้องเอ้ย ปานโทรศัพท์เอาโลด บ่ไหว ซื้อแบบนี้มาน่ะ แม่นบ่พี่น้อง บ่ไหว บ่ไหว เมื่อย อันนี้ว่าจะกินยามเที่ยง ข้าวสามอัน ข้าวกล่อง ไปรับสาวเงาะนุ้ย ก็เลยซื้อข้าวกล่องมาเรียบร้อยเลย ผู้ใหญ่บ่ทันได้ตื่นได้หยังดอกลาว ทันได้ตื่น ยังไม่ตื่นเลย สาวน้อย โอ้ พ่อใหญ่ สนอกว่าผิด ยังบ่ทันได้ตื่นเลย พ่อใหญ่ก็ได้ ไลฟ์สดช่องของมาดามน้อย สาวสกลนครนะคะทุกคน ช่วงนี้ก็นะคะ ทำการไลฟ์บ่อยๆ จักหน่อยเด้อพี่น้อง ต ตั้งใส่หยังเนาะบัดนี้ อบแก้วพี่น้อง เมื่อวานนี้เคอรี่มาส่งของ ได้ชุดนอนสาวน้อยมาพี่น้อง ชุดนอนพอดี พอดีเลยนะคะ ที่เพิ่นใส่กินกับคลิปเมื่อวานนี่แหละ ที่เพิ่นกินใส่กับคลิปเมื่อวานนี่นะคะ พอดีเลย พอดีกับอันโตเพิ่นพอดีเลย พ่อใหญ่ลาวสั่งนะคะ เมื่อวาน แต่ว่าไม่ขาตั้งโทรศัพท์สาวเดือนยังบ่ทันมานะคะ รออีก 3-4 มื้อพุ้นนะ รอเป็น 2 อาทิตย์ที่แล้วก็ไปสั่งของจีน ของจีนมันสิช้า มันยกเลิกไปเองเลยแหม มันบ่มาส่งเฮา มันยกเลิกเองเลยแหม สาวเดือนบ่ได้ยกเลิกเด้ ทางเขาเจ้ายกเลิก สาวเดือนเข้าไปกดเบิ่ง ถูกยกเลิกไปเลยนะทุกคน ก็เลยสั่งใหม่ของช้อปปี้ ก็รออยู่นะคะทุกคน บัดนี้สั่งสองอันเลยบัดนี้ ยากหลายกับขาตั้งโทรศัพท์ สั่งสองอันเลยจ้า ผู้ใหญ่ว่าคือสั่งมาหลาย บ่หลายจั่งใด๋ เบิ่งแน่นี่ ตัวนี้ก็ได้เสียบแบตเนาะจ้ะเนาะ นะคะ เสียบแบต บัดนี้ก็สิยากกับการเสียบแบตอีก พี่น้องเอ้ย ยากนำเสียบแบตอีกบาดนี้เจ้า ว่าหมากไม้มื้อนี้เบิดกินแหละ ย่าน อันไปตลาดก็สิไปซื้อหมากไม้มากิน พี่น้องเอ้ย มื้อนี้นะคะ หมากไม้หมากไหล ขาดหมากไม้บ่ได้นะคะทุกคน ช่วงนี้ก็ได้ กินหลายเดี๋ยวสิเป็นเบาหวาน ว่าซั่นว่าก็สิแม่น ช่วงนี้อายุหลักสี่ขึ้นก็สุขภาพบ่ว่าสิเป็นความดัน เบาหวานนะคะ พวกเกี่ยวกับสุขภาพ พวกไทรอกไทรอยด์นะคะทุกคน ส่วนมากซุมื้อนี้เบาหวานบ่ได้เกี่ยวกับอันกรรมพันธุ์ ก็มีเด้พี่น้อง ก็เป็นคือกันเด้ บ่เกี่ยวกับกรรมพันธุ์ก็เป็นเด้ คุณหมอเว้า ซุมื้อมันเป็นไปเบิดนะคะทุกคน บ่ว่าสิเป็นโรคต่างๆ ก็บ่เกี่ยวกับกรรมพันธุ์ คันมันสิเป็นมันก็เป็นเท่าละนะคะ สมัยแต่กี้อะนะ ผู้เฒ่านะ ผู้เฒ่าแต่กี้บ่ได้เป็นหยัง เพราะว่าเพิ่นอัน แต่กี้สารเคมีก็เพิ่นก็บ่ได้กินผักใส่สาร บ่ได้กินอันเนื้องัว เนื้อหมู คือเฮาสมัยซุมื้อเฮากินดุ มันสิมีสารเร่งเนื้อดอกเนื้อแดงก็เว้าไปนะคะ แต่กี้นะผู้เฒ่าบ่ค่อยได้กินเนื้อกินไข่ปานใด แต่กี้เพิ่นก็ สมมุติว่ามีการมีงาน เพิ่นก็สิล้มงัวล้มหยังในหมู่บ้าน ก็สิแบ่งพูดขายกัน โดนๆ ได้กินเทื่อเท่านั้นล่ะ แต่กี้พูดถึงนะ บัดนี้ผักก็บ่ได้ฉีดยา ยาฉีดหยังแม่นบ่พี่น้อง ปลูกกิน เป็นจั่งซั้น มันก็บ่มีโรคมีภัยหยังเลย เป็ดไก่เพิ่นก็เลี้ยงเอง ธรรมชาติ หากินธรรมชาตินะคะ นั่นเพิ่นก็สิรับสารมาจากไสนะคะ บ่มีนะคะ มีแต่ธรรมชาติ บัดนี้เพิ่นบ่ได้อยู่ซื่อๆ คือเฮา สมัยใหม่นี่คันมีเงินมีทองสำบายแน่ก็บ่ได้เฮ็ดเวียกหนัก แต่กี้เพราะว่าเพิ่นเฮ็ดเกี่ยวข้าว ดำนาเกี่ยวข้าว ขุดมัน ปลูกมัน เฮ็ดเบิดนะคะ ปลูกปอ สมัยแต่สาวเดือนยังน้อย เพิ่นบ่ได้อยู่ได้เซาเด้พี่น้อง ตื่นเช้ามา ห่อข้าว หาบกะเป้ไปแล้ว ไปสวนไฮ่ สวนก็ไกลไกล บ่แม่นใกล้ๆ ไกลพี่น้องเอ้ย 5-6 โล เพิ่นก็ย่างไป บ่แม่นเว้าเอาเด้อ 5-6 โลก็ได้อยู่ ไฮ่เนาะ ก็คือไฮ่หั้นล่ะ มันไกล แต่กี้ก็ว่าสวนนั่นล่ะ ภาษาอีสานเฮาก็เว้าไฮ่ ไกล ย่างไปได้พักสองเทื่อ มันคันไปแต่เช้าบ่เมื่อย ถือว่าย่างออกกำลังกายไป ย่างออกกำลังกาย เพิ่นก็สิเป็นหยัง บัดนี้บ่เป็นหยัง โรคภัยไข้เจ็บหยังเพิ่นก็บ่เป็นล่ะ เพิ่นออกกำลังกายเฮ็ดเวียก สมัยแต่กี้ผู้เฒ่าก็ได้ เป็นจั่งซั้นนะคะทุกคน ซุมื้อนี้ โอ้ย อันคันสบายแน่บ่เฮ็ดหยังนะ เฮ็ดงานในห้อง เฮ็ดคลิปรีวซุมื้อนี้ เฮ็ดหาเงินทางโซเชียลซุมื้อนี้ โอ้ เพิ่นมีเงินมีทองกันหลายเลยเด้พี่น้อง เพิ่นเล่นคลิปรีวคลิปหยังก็ได้นะคะ ออนซอนเพิ่นอยู่ เพิ่นบ่ได้เฮ็ดงาน บ่ได้เฮ็ดงาน หมายถึงเป็นงานอิสระนะ บ่ได้เฮ็ดงานไปตื่นเช้าไปสาย ฝนตกก็ต้องไปแล้ว ถ้าเป็นงานรายเดือนรายหยัง แต่นี่เป็นงานอาชีพสุจริต คือคลิปรีล เฟซบุ๊ก ช่วงนี้นะสบาย บ่ต้องไปสวนไปไร่ไปนา เฮาบ่ต้องเฮ็ดสวนเฮ็ดไร่เฮ็ดนา ลางเทื่อเพิ่นก็ยึดเป็นอาชีพก็ โอ้ โอเคเลยเด้พี่น้องนะ คลิปรีลนะคะ สาวเดือนก็เห็นหลายคนแล้ว เพิ่นมีเงินมีทองย้อนคลิปรีลเลยพี่น้องนะ สร้างโซเชียลซุมื้อนี้หาเงินนะคะ เป็นนายเจ้าของอาชีพสุจริต เฮ็ดยามใดก็ได้ เป็นงานอิสระ เสรีนะคะ ช่องแดงคือกันนะ ช่องแดงเฮานี่คือกันนะคะ เป็นงานอิสระ เป็นงานอิสรภาพเสรีของเรานะคะ บ่มีผู้ใดบังคับ เป็นงานของเฮาเอง อันนี้ก็เป็นงานของครีเอเตอร์นะคะทุกคน เอาไว้สาวเดือนลาพี่และน้องไปก่อนในคลิปนี้นะคะ ขอบคุณหลายๆ รับฟังรับชมคลิปเนาะจ้ะเนาะ สวัสดีค่ะ